Σάκαμε πώς θα κάνουμε τον πρίδινε. Ξέρετε εντάξει. Ναι, και εγώ. Εντάξει, έχουμε... Α, όταν τα μιλώ. Ναι. Θέλω να σας πω ότι η πνευματική ζωή αρχίζει εδώ στο μοναστήρι μας 900 χρόνια πριν τη γέννηση του Κυρίου. Ajde, privedu. Pублично ste ga slušali. Manastir je pred 310 godine. Пред раѓањето Христово, 900 години почна овде да се живее духовен живот. Προφήτης Ηλίας και έζησε πάνω στο σπήλαιο. Доаѓа овде свети пророк Илија и живеел некое време погоре во пещерата. Εδώ πέρα σε αυτό λοιπόν το σπήλαιο ήρθε ο προφήτης γιατί τον κυνηγούσε ο βασιλιάς Αχάβ και η γυναίκα του Ιεζάβελ να τον σκοτώσουν. Го прогонувале царот Ахав и неговата жена Езавела, затоа што сакале да го убијат. Γιατί πίστευαν στο Θεό Βαλ και ο προφήτης Ηλίας προσπάθησε να τους αλλάξει τη γνώμη, να πιστεύουν στο σωστό Θεό. Затоа што верувале во Ваал, како многобожци, а свети пророк Илија сакал да ги поучи да веруваат во вистинскиот единствен Бог. Έτσι λοιπόν ο Αχάβ και η γυναίκα του Ιεζάβελ θέλησαν να τον σκοτώσουν και ο Θεός για να τον προστατεύσει του είπε να έρθει εδώ πέρα στο σπήλαιο. Затоа што го прогонувале царот и царицата, Бог го поучил, му се јавил и го довел овде во пещерата да биде заштитен. Και εδώ ερχόταν κόρακες, ένα πουλί και του έφερναν ψωμί, το πρωί και του έφερναν κρέας για να μπορεί να ζήσει. Овде во пещерата додека бил светиот пророк Илија, го посетувал Гаврам и му носил секој ден лепи месо за да се прехранува. Στο ίδιο σπήλαιο που έζησε ο προφήτης Ηλίας μετά από πολλά χρόνια προσευχήθηκε ο Άγιος Ιωακήμ, γιατί όπως ξέρετε ο Άγιος Ιωακήμ και η Αγία Άννα δεν είχαν παιδιά και έτσι λοιπόν προσευχήθηκε 40 μέρες ο Άγιος Ιωακήμ για να τους δώσει παιδί. Во истата пештера подосна предстојува 40 дена и се моли во пост и молитва поминува светиот Јоаким, таткото на Света Марија Богородица. Έτσι λοιπόν ο Θεός τους χάρισε την Παναγία μας και με μεγάλη χαρά και ευγνωμοσύνη ο Άγιος Ιωακήμ και η Αγία Άννα όταν έγινε 3 ετών η Παναγία την αφιέρωσαν στο ναό, στους ονομόντες. Значи, по молитвите на Свети Јоаким и Ана, Бог ги дарува со дете, ја раѓаат Света Марија Богородица и таа кога прави полни 3 години, ја носат во храм и ја оставаат таму да живее. Ο Άγιος Ιωακήμ μετά την αφιέρωση στο ναό ήρθε και έζησε εδώ στο κήπο, είναι έξω από το balκόνι, και η Αγία Άννα έζησε μέχρι τα χρόνια που κινήθηκε στο σπήλαιο που σήμερα ζει ο ασκητής μας, ο πατέρ Λάζο. Значи, откако ја оставиле Света Марија Богородица во храмот, Свети Јоаким доаѓа тука и живее до крајот на својот живот овде во градината во близина на манастирот, а мајката на Марија Богородица Света Ана живее во скитот каде што денеска живее Отец Блажо. Όπως καταλαβαίνετε, ο χώρος αυτός είναι ιερός, εδώ πέρα έζησε ο προφήτης Ηλίας, ο Άγιος Ιωακήμ, και άρχισε λοιπόν να μαζεύονται ασκητές, ερεμίτες. Значи, ова е свештено, осветено место, започнува со Свети пророк Илија, овде живееле Свети Јоаким и Ана и од почетку нив овде постепено почнуваат да се собираат аскети и подвижници. Έτσι λοιπόν το 480 φτιάχνεται το πρώτο μεγάλο μοναστήρι από τον Άγιο Ιωάννη, τον Κοζεβίτη, τον επίσκοπο Κεσαρίας. Значи, во 480 година се гради за прв пат овде манастир од Свети Јован Козевит, епископ на Κεσαρία. Το 614 ήρθαν οι Πέρσες και κατέστρεψαν το μοναστήρι, το έκαψαν και σκότωσαν 3.000 πατέρες. Во 640 години, во 7 век, доаѓаат персиците, го рушат манастирот и убиваат 3.000 монаси убиваат. Τα λείψανα των Αγίων Μαρτύρων που σκότωσαν οι Πέρσες σήμερα είναι έξω από το μοναστήρι σε ένα ναό που βρίσκεται μέσα στο σπίτι. Моштите, дел од моштите на овие маченици монаси што биле убиени од персиците се наоѓаат надвор во еден параклис како костурница. Μετά έφτιαξε το δεύτερο μοναστήρι αυτό εκεί πέρα ο Άγιος Γεώργιος.
Значи, после ова разрушување се гради втор пат манастирот од Свети Јован Козевит. Το 10ο αιώνα καταστράφηκε από τους Άραβες, η πρώτη αραβική επιδρομή. Во 10 век напаѓаат арапите, Μετά καταστράφηκε από τους Τούρκους потоа преживеал разрушување од турците και το 1900 έχουμε την τελευταία μεγάλη ανακαίνιση. и 1900, значи почетокот на 20 век, се обновува манастирот до денеска, како што го гледаме. Την περίοδο αυτή το 1900 έζησε ένας καινούριος Άγιος της Εκκλησίας μας, ο οποίος αναγκάστηκε λόγω της τελευταίας αραβικής επιδρομής να φύγει και να πάει στην Ελλάδα, ο Άγιος Σάββας Αναγκάλης. Значи, во 20 век овде живи еден познат светител, Свети Сава Козевит или Калингос. Και το 1900, την περίοδο 1950 με 1960 έζησε εδώ πέρα στο μοναστήρι ένας καινούριος νεότερος Άγιος, ο Άγιος Ιωάννης, ο οποίος καταγόταν από τη Ρουμανία. Меѓу 1950 година и 1960 година овде доаѓа и живее нов светител, аскет од Романија, Свети Јован Јаков Козевит. Το 1980, 20 χρόνια μετά το θάνατο δηλαδή, άνοιξαν τον τάφο και βρήκαν το σώμα του άνθρωπο. 20 години после неговото упокојување, кога го отвориле гробот, го пронаоѓаат неговото тело нераспаднато, неговите мошти. Έχουμε έναν καινούριο Άγιο της Εκκλησίας μας, το οποίο λείψανό του βρίσκεται μέσα στο ναό και έχουμε πάρα πολλά θαύματα καθημερινά. Значи, околу моштите, пристапувајќи во молитва, околу моштите на овој нов светител, се случуваат чуда секој ден. Εγώ σας εύχομαι μέσα από την καρδιά μου να έχετε καλή μετάνοια. Отецот ни посакува од длабочината на срцето да имаме длабоко покаяние. Και η μετάνοια αρχίζει και τελειώνει με το μυστήριο της εξομολογήσεως και το μυστήριο της Θείας Ευχαριστίας. Покаянието започнува и завршува со светата тајна исповед и со причестувањето со светите тајни Христос. Να ξέρετε, αδελφοί μου, εδώ πέρα που προσκόσατε στην Αγία Γη και προσκυνήσατε στο Γολγοθά, όταν θα πάτε στο Γολγοθά, στο σημείο αυτό λοιπόν σταυρώθηκε ο Χριστός, για ένα λόγο σταυρώθηκε, για τις αμαρτίες τις δικές σας και τις δικές μου, για κανένα άλλο λόγο. Че кога ќе одиме на Голгота да се поклониме на распетието Христово, треба да запомниме, да знаеме длабоко дека тој се распна за гревовите на сите нас и за лично на секого од нас. Καρφώθηκε πάνω στο σταυρό και ζητάει από εσάς και από μένα τα σκουπίδια της ψυχής μας. Се распна, се прикува на крстното дрво за да ја откупи, да ја собере нечистотијата, ѓубрето од нашите души. Τα σκουπίδια στο σπίτι σας τα πετάτε, δεν τα κρατάτε. Ѓубрето во нашите домови го фрламе, не го чуваме. Έτσι λοιπόν και τα σκουπίδια της ψυχής μας πρέπει να τα πετάξουμε με το μυστήριο της εξομολογήσεως. Исто така и нечистотијата од нашата душа треба да го изфрлиме, да го очистиме преку светата тајна покаяние и исповед. Και αν αλλάξουμε εμείς ως άνθρωποι και γίνουμε καλύτεροι, έτσι θα αλλάξουν και οι κοινωνίες στους οποίους ζούμε. Ако се промениме ние како луѓе, како единки, така и средината околу нас ќе почне да се промени. Σας εύχομαι καλή Ανάσταση Ви посакувам добро воскресение και να έχουν οι καρδιές σας αυτή την αναστάσιμη χαρά που είχαν οι Απόστολοι. и да имаме онаа воскресна радост како што имале апостолите. Οι Απόστολοι φοβισμένοι και οι κρυμμένοι δια τον φόβο των Ιουδαίων, Апостолите оплашени и криејќи се од страх од евреите, έγιναν οι Απόστολοι όλοι της Οικουμένης. Πήραν τόσο δύναμη και τόσο χάρη. добиле таква сила од Бога што станале апостоли во целиот свет. Αυτή τη χαρά να έχετε, την αποστολική χαρά να έχετε και εσείς. Да имаме апостолска благодат и радост и ние. Καλό προσκύνημα.